কিতা বে? আইজ পয়লা রোজা। দিন তো থাকি। বেটা কই? বেটা দেখি আইন না। মাতস না কেনে? তোর বাপে কিতা ইস্তারি দিতা নায় নি? আব্বায় ফোন দিছইন, তাইন চেষ্টা কররা, কুনুবায় টেকা পয়সা পাইরা না। কেনে, পয়সা পাইতা না কেনে? তোর বাপর কিতা পয়সা পয়সা নাই নি? ভাত খাইন না নি তাইন? তুমি জানো তো, আমার বাবা গরিব মানুষ, এবাদে কাম কাজও করতে পারইন না। আর তাছাড়া খরচও চাইছইন, কেউ দেন না, কাম কাজ করতে পারইন না করি। অতা মাতলে অইবো নি অখন? আমি যদি আমার বন্ধু বান্ধবর কাছে শরম পাই, তে কইলাম না, তুমি আর আমার ঘরো কররায় না। আল্লার দোয়াই, তুমি আমার লগে খারাপ ব্যবহার করিও না। কিতা? আমি খারাপ ব্যবহার করতাম? খারাপ ব্যবহার করতাম তোর লগে? তে কিতা কররায়? তুমি যেতা কররায়, কিতা ঠিক কররায় নি? এখনো তো ঘর করি ধরছি না। দেখি আর করাও। দেখরায় নি বে, কিতা করলো? কিতা করছি আমি? বালা করছি। বালা করছত নি? তে দম লও বা। ওলো। ও মাই গো! ও মাই গো, আল্লাহ দোয়াই, তুমি আমার মারিও না। তোমার আল্লাহ দোয়াই, তুমি আমার মারিও না। মারিও না। বারো, বারো, আমার মাথা বারো, বারো। ইয়া আল্লাহ, নিজে খাইবা না খাই, ফুড়ির বাড়ি তো ইস্তারি এক জেরা দিতাম অইবো। আল্লাহ, তুমি সাহায্য করো। আচ্ছা, হুনো, ইগুর কথা আর মাতিও না। প্রতি বছর রমজান মাসে ইয়া আল্লাহ ইফতারি লাগি তার বউরে মারে। আচ্ছা, তো রাখো। শফিকুল নি বেটা? সালাম আলাইকুম চাচা, ভালা আছইন? ওয়ালাইকুম সালাম, ভালা আছি রে বা, কিতা খবর? আলহামদুলিল্লাহ, আমি তো ভালা আছি চাচা। আপনার খবর কিতা? ও আছি রে বাবা একরকম। রোজা মাস আইছে তো, খুব পেরেশানিত আছি। ফুড়ির বাড়ি তো ইফতারি এক জেরা দেওয়া লাগবো। ফুড়ির বাড়ি ইফতারি দেওয়া অত জরুরি নায় বা চাচা। ওই চাচা, খানোখা আপনে টেনশন কররা। বাবা অকল রে, বিয়া শাদি করছো না, ফুড়ি ভাতিজি পাইছো না বেটায়, তুমরা ইফতারির মর্ম কিতা বুঝবায়? সব তো বুঝি চাচা, একটা জিনিস বুঝি না, সারা বছর বেটাইন্তে বউ বাইচ্চা খাওয়াইতা পারইন, আর রোজা মাস আইয়া হারলে হউর বাড়ির ইফতারি ছাড়া তারার বুলে ইফতারি অয় না। অইতো না কেনে বেটা, অয়, কিন্তু ফুড়ির বাপর একটা নিয়ম আছে না নি, দামানরে এক জেরা ইফতারি খাওয়াইতা। ইটা নিয়মর ব্যাপার নায় রে বা, ইটা তৌফিকর ব্যাপার। যদি কেউর সামর্থ্য থাকে, তে তো ইফতারি দিতো, কিন্তু ইটা তো কুনু নিয়ম নায় রে বাবা। বিয়া শাদি করো, ফুড়ি ভাতিজি বিয়া দেও, তো বুঝবায় বেটা, ইটা নিয়ম না অনিয়ম। ইটা তো ঠিক আছে চাচা, ও চাচা, ইটা বাদ দেওয়া যায় না নি? ও মাত্র আমার গেছে ফোন আইছে, ইন্তাজ আলী চাচার যে দামান জুনেদ, ইন্তাজ আলী চাচার ফুড়িরে মারিয়া, ও ইফতারি লাগিও, মারিয়া আহত করিয়া হসপিটাল পাঠাইছে। ইন্না লিল্লাহ। ও বেটাইন, বুঝলাম ইন্তাজ আলীর দামান্দে ফুড়িরে মারছে, আমার ফুড়ি গুতার কিতা অইবো রে বাবা? আল্লায় জানইন রে বা কিতা অইবো না অইবো। খবর লইয়া দেখউক্কা, হয়তো তানরেও কিবা পেরেশানি কররা তান জামাইয়ে। ও বেটাইন, তুমরার গেছে তো হকল খবরও আছে, তে কেনে বুঝো না রে বেটাইন, আমরা কেনে পেরেশানি করি? বুঝছি চাচা, ইতা পেরেশানিরও দরকার নাই, আর ইফতারি দেওয়ারও দরকার নাই। এই প্রথাটা বন্ধ করইন।